구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 계곡이 등장하는 꿈은 일반적으로 삶의 고난과 시련을 극복하려는 의지, 치유와 평온의 욕구 혹은 내면의 감정 변화 등을 상징할 수 있습니다. 계곡은 물이 흐르는 장소로 자연의 생명력과 밀접하게 연결되어 있으며 그 상징적 의미가 복합적으로 나타날 수 있습니다. 꿈속의 계곡은 꿈꾸는 이가 자신의 내면 깊은 곳에서 겪고 있는 감정이나 경험을 반영할 수 있습니다. 계곡 꿈의 해석은 꿈속 계곡의 상태, 그 안에서 겪은 일, 물의 흐름 등에 따라 달라질 수 있습니다. 계곡은 물과 자연이 어우러진 곳으로 평온하고 안정적인 느낌을 줄 수 있습니다. 따라서 계곡 꿈은 꿈꾸는 이가 스트레스나 일상 속의 걱정에서 벗어나 안식과 치유를 원하는 마음을 나타낼 수 있습니다. 이는 일상에서의 정신적 피로와 스트레스가 쌓였을 때 나타나기 쉽습니다. 계곡은 낮은 지형으로 내면의 감정이 잠재되어 있는 깊은 곳을 상징할 수 있습니다. 꿈에서 계곡을 바라보거나 그 안에 들어가는 행위는 꿈꾸는 이가 자신의 내면 감정을 탐구하거나 억눌렸던 감정을 표출하려는 무의식적인 신호일 수 있습니다. 계곡은 때때로 우리 삶에서의 어려움과 시련을 상징하기도 합니다. 계곡을 넘어가거나 계곡에서 탈출하는 꿈은 현재 겪고 있는 문제나 장애물을 극복하려는 의지를 나타냅니다. 이 꿈은 종종 꿈꾸는 이가 현실에서 어떤 고난을 겪고 있거나 앞으로 도전과제를 앞두고 있을 때 나타날 수 있습니다. 계곡은 산이나 평지와 이어지는 지형으로 새로운 여정을 위한 다리 역할을 하기도 합니다. 꿈에서 계곡을 건너는 행위는 새로운 기회를 향해 나아가거나 변화를 받아들이려는 자세를 의미할 수 있습니다. 이는 새로운 결심이나 계획을 세우는 시기에 나타날 가능성이 높습니다. 맑고 깨끗한 물이 흐르는 계곡을 보는 꿈은 긍정적인 신호로 꿈꾸는 이의 내면이 정화되고 안정감을 느끼고 있음을 나타냅니다. 이 꿈은 현재의 삶에서 큰 어려움 없이 순조로운 상태임을 암시하며 곧 기쁜 소식이나 성과를 기대할 수 있는 상황을 의미할 수 있습니다. 물이 거칠게 흐르는 계곡 꿈은 꿈꾸는 이가 현재 겪고 있는 불안과 갈등을 반영할 수 있습니다. 이는 감정적 동요와 함께 삶의 어려운 시기를 겪고 있음을 나타내며 다가올 갈등에 대한 경고로 해석될 수 있습니다. 이 꿈을 꾸었을 때는 자신의 감정을 잘 다스리고 신중하게 문제를 해결하려는 자세가 필요합니다. 계곡을 건너는 꿈은 새로운 도전과 모험을 상징합니다. 이는 꿈꾸는 이가 현재 상황을 극복하고 새로운 변화를 맞이할 준비가 되었음을 나타내며 때로는 어려운 문제를 해결하려는 의지를 반영하기도 합니다. 계곡을 무사히 건넜다면 이는 곧 어려움을 성공적으로 극복할 수 있음을 암시합니다. 계곡에 빠지는 꿈은 감정적으로 어려운 상황에 처할 가능성을 암시하는 경고의 꿈일 수 있습니다. 이는 현실에서 예깃지 못한 문제가 발생하거나 감정적으로 불안정한 상황에 빠질 수 있음을 나타내며 이러한 어려움에 대비할 필요가 있음을 의미합니다. 계곡에서 다시 빠져나온다면 이는 어려움을 잘 극복할 가능성을 의미합니다. 계곡에서 편안하게 쉬고 있는 꿈은 꿈꾸는 이가 자신의 내면의 안정과 평화를 찾고 있음을 상징합니다. 이는 현재 일상의 스트레스를 해소하고 안정을 되찾으려는 마음의 표현으로 해석될 수 있습니다. 계곡에서의 휴식은 꿈꾸는 이가 심리적으로 회복되고 있는 중임을 나타내기도 합니다. 계곡을 높은 곳에서 내려다보는 꿈은 꿈꾸는 이가 삶의 문제나 감정을 객관적으로 바라보고 있다는 의미로 해석됩니다. 이는 스스로의 문제를 다른 관점에서 바라볼 수 있는 능력을 가지고 있음을 나타내며 상황에 대한 냉철한 판단이 필요한 시기임을 암시합니다. 황폐하고 척박한 계곡이 나타나는 꿈은 꿈꾸는 이가 심리적으로 지쳐있거나 감정적으로 메마른 상태임을 상징합니다. 이는 현실에서의 스트레스와 감정적 피로가 심각한 상황임을 나타내며 휴식과 심리적 회복이 필요하다는 경고의 메시지일 수 있습니다. 살해 일 맑은 계곡을 따라 걷는 꿈 한 직장인은 맑은 물이 흐르는 계곡을 따라 천천히 걷는 꿈을 꾸었습니다. 이 꿈은 그가 현재 일상에서 안정감을 느끼고 있으며 평온한 삶을 살고 있음을 반영하는 것으로 해석되었습니다. 그는 꿈을 꾼 후 더욱 현재의 삶에 감사하는 마음을 가지게 되었고 일상에서의 만족감을 느끼기 시작했습니다. 살해 이 계곡을 건너다 미끄러지는 꿈 어느 학생은 계곡을 건너려다가 미끄러지는 꿈을 꾸었습니다. 이는 그가 학교에서 겪고 있는 문제와 불안감을 반영한 것으로 해석되었습니다. 꿈 속에서 계곡을 무사히 건너지 못한 것은 그가 아직 자신감이 부족하며 문제 해결에 대한 두려움이 있음을 나타낸다고 볼 수 있습니다. 이 꿈을 통해 그는 스스로의 부족함을 인정하고 좀 더 자신감을 갖고 문제에 접근하기 위해 노력하기 시작했습니다. 살해 3계곡에서 쉬는 꿈 한 중년 여성은 깊은 계곡에 도착하여 편안히 쉬고 있는 꿈을 꾸었습니다. 이는 그녀가 일상에서의 스트레스와 피로를 해소하고 싶은 욕구를 반영한 것으로 해석되었습니다. 그 이후 그녀는 짧은 여행을 통해 심신을 회복하였고 가족과 함께 시간을 보내며 휴식을 취하게 되었습니다. 꿈은 그녀에게 진정한 휴식이 필요하다는 메시지를 준 것으로 해석될 수 있습니다. 살해 4거친 물살을 가진 계곡을 건너는 꿈 한 남성은 거친 물살이 흐르는 계곡을 건너는 꿈을 꾸었습니다. 그는 현재 직장에서 어려운 프로젝트를 맡고 있었고 이 꿈은 그가 현실에서 겪고 있는 고난과 시련을 반영한 것으로 해석되었습니다. 계곡을 무사히 건넌 후 그는 프로젝트를 성공적으로 완수하였고 자신감과 성취감을 얻었습니다. 살해 5척박한 계곡을 지나는 꿈 어느 예술가는 황폐한 계곡을 걷는 꿈을 꾸었습니다. 이는 그가 창작활동에서 영감을 찾지 못하고 방황하는 심리상태를 나타내는 것으로 해석되었습니다. 이 꿈은 그에게 새로운 환경에서 영감을 찾으라는 무의식의 신호로 여겨졌으며 이후 그는 새로운 시도를 통해 예술적 영감을 되찾게 되었습니다. 깊은 계곡에서 멧돼지가 나타나는 꿈 재물이 들어오고 행운이 찾아오게 됩니다. 깊은 계곡에서 불빛을 보는 꿈 그동안 풀리지 않았던 문제가 해결되고 좋은 일이 생기게 되는 것을 의미한다고 합니다. 깊은 계곡에서 사람 소리를 듣는 꿈 기분 좋은 소식을 듣게 되거나 경사가 생기게 될 수 있습니다. 깊은 산속 계곡 등에서 메아리가 들리는 꿈 새로운 정보와 소식을 듣게 된다. 바라고 있던 소망이 달성된다. 뉴스, 희소식, 전화 등이 있다. 누런 황룡이 깊은 산 계곡에서 하늘로 올라가는 꿈 생산, 유통, 식품업 등에 투자하여 사업 성과를 올린다. 재물과 돈이 들어온다. 돌이 유난히 많은 계곡을 보는 꿈 재물이 들어와 금전적으로 풍요로워지는 것을 의미한다고 합니다. 맑고 차가운 계곡에서 깨끗한 물을 실컷 마시는 꿈 재물복과 이권이 늘어나고 명예와 지위가 높아지는 것을 의미한다고 합니다. 맑은 계곡물을 보는 꿈 진행 중인 일이 순조롭게 이루어지고 대인관계가 좋아지게 됩니다. 빨간 나비가 푸른 산 계곡을 날아다니는 꿈 빨간 나비가 푸른 산 계곡을 날아다니는 꿈은 장차태하가 높은 관직에 오르고 권세를 누리게 된다. 산 계곡에서 빨간 나비가 날아다니는 꿈 정치에 입문하거나 공직을 맡는 등의 공공의 이익을 위해 나서서 그로부터 명예를 얻게 되거나 그런 자녀를 출산하게 됨. 산속 깊은 계곡에서 샘물을 발견하는 꿈 신기하고 영유한 무늬의 작품을 창작한다. 오래된 문화 속에서 새로운 자료를 연구 끝에 발견한다. 산이나 계곡으로 여행하는 꿈 산이나 계곡으로 여행하는 꿈을 꾸게 되면 모든 일이 계획한 대로 되어가는 길몸이다. 숲 속의 계곡물에서 물고기를 잡는 꿈 계획하고 있는 일이 잘 되어 좋은 성과를 거둠 위험한 계곡에 가로 놓인 다리를 건너는 꿈 위험한 계곡에 가로 놓인 다리를 건너는 꿈을 꾸게 되면 계곡에 놓여진 다리는 자신이 장래에 겪게 될 심각한 위험을 뜻한다. 푸른 산 계곡을 빨간 나비가 날아다니는 꿈 높은 관직에 오르는 아이가 태어나는 태몽으로 해석합니다. 험난한 계곡을 걷는 꿈 진행 중인 일이 잘 풀리지 않고 걱정거리가 생기게 될 수 있습니다. 황룡이 깊은 산 계곡에서 하늘로 올라가는 꿈 투자나 일의 성과를 올려 재물을 얻게 됩니다. 흐르는 계곡에 오뚝 서 있는 사람을 보는 꿈 자신이 속한 단체나 집단에서 사람들로부터 인정받게 되고 재물이 들어오게 되는 길몽입니다. 계곡에 똥물이 흐르는 꿈 재물운이 상승해 자금난이 해결되고 여유로운 삶을 살게 되는 것을 의미한다고 합니다. 계곡에 빠져 허우적 거리는 꿈 근심이나 걱정거리가 생기게 될 수 있습니다. 계곡에 있는 위험한 다리를 건너는 꿈 현지 위기 상황에 놓여있다는 암시 무사히 건너면 어려움을 이긴다는 뜻 계곡에 흐르는 물 중앙에 누군가 서 있는 꿈 자기의 작품이나 논문을 어떤 회사에서 인정하게 된 계곡에 흡탕물이나 진흙물이 흐르는 꿈 좋지 않은 일이 생기게 될 수 있으니 주의하는 것이 좋습니다. 계곡에서 맑은 물을 마시는 꿈 건강이 좋아지게 되는 것을 의미한다고 합니다. 계곡에서 배아리가 들리는 꿈 새로운 정보와 소식을 듣게 되거나 바라던 일이 이루어지게 됩니다. 계곡에서 목욕하는 꿈 그동안의 근심이나 걱정이 모두 해소되고 좋은 일이 생기게 되는 것을 의미한다고 합니다. 계곡에서 물고기를 잡는 꿈 모든 일이 순조롭게 흘러가고 가정이 평안해진다고 합니다. 계곡에서 물놀이하는 꿈 모든 일이 순조롭게 진행되는 것을 의미한다고 합니다. 계곡에서 빨간 나비가 날아다니는 것을 본 꿈 정치에 임무를 하게 되거나 공직을 맡는 등 공공의 이익을 위해 자신이 나서고 그로 인해 명예를 얻게 될 짐조 계곡에서 수영하는 꿈 하루 온종일 기분이 상쾌하고 하는 일마다 술술 잘 풀린다. 온수대통하고 소화성 취하여 바라고 있던 뜻과 소망을 이룬다. 계곡에서 아지랑이가 피어오르는 꿈 현재의 생활에 만족하지 못하는 것을 의미한다고 합니다. 계곡에서 용이 승천하는 꿈 행제를 하게 되어 큰 재물을 얻게 되는 것을 의미한다고 합니다. 계곡에서 큰 폭포수를 보는 꿈 귀인을 만나 삶의 질이 올라가게 되는 것을 의미한다고 합니다. 계곡으로 여행가는 꿈 좋은 기회가 생겨 여행을 하게 되거나 행운이 따르는 등 모든 일이 계획대로 진행되는 것을 의미한다고 합니다. 계곡이 휘어져 보이는 꿈 진행 중인 일이 잘 풀리지 않을 수 있으니 무리하게 추진하지 않는 것이 좋습니다. 강이나 계곡에서 물놀이하는 꿈 기분 좋게 수영하며 즐기면 매사가 순조롭게 진행되고 불 속에서 거친 물살에 힘겹게 수영하면 힘겨운 현실을 이기기 위해 안간힘을 쓰고 있다는 꿈 계곡물에서 선녀들이 목욕하는 꿈 현재 연애의 상황에 불만이 있다는 것을 의미한다고 합니다. 계곡물이 말라가는 꿈 운이 허락하게 되고 진행 중인 일에 손실이 발생하게 될 수 있습니다. 계곡에 관한 꿈 완충지대, 접경, 타기관, 타국, 다른 세력권 사이를 뜻하거나 다만 어떤 기관을 상징하는 부위이다. 계곡에 나비가 날아다니는 꿈 합격이나 승진 등으로 지위가 상승하게 되고 원하는 일을 하게 될 수 있습니다. 계곡에 떨어져서 나갈 길을 찾지 못하고 헤매는 꿈 남성이 여성의 성적 매력에 노예가 되었다는 뜻이다. 여자를 주의하고 절제해야만 한다. 급류가 흐르는 계곡물을 건너는 꿈 다른 사람의 부주의나 실수로 피해를 입게 되어 위험한 상황에 빠지게 될 수 있으니 조심하는 것이 좋습니다. 깊은 계곡에 산삼꽃이 피어있는 꿈 명예와 성공 등 원하는 일이 잘 풀리게 되는 것을 의미한다고 합니다. 깊은 계곡에 에델바이스꽃이 산뜻하게 피어있는 꿈 세계적 훌륭한 문학작품을 창작하여 세상에 드러낸다. 발명, 발굴, 수도 등의 소원을 성취하게 된다. 깊은 계곡에 있는 약수 물을 떠먹는 꿈 실제로 속이 후련하고 머리가 맑아진다. 고통 근심이 사라지고 진리를 터득한다. 혹 감기에 걸리기도 한다. 깊은 계곡에 있는 예쁜 꽃이나 식물을 보는 꿈 행운이 찾아오고 일이 잘 풀리게 되는 것을 의미한다고 합니다. 깊은 계곡에 파란 붓꽃이 산뜻하게 피어있는 꿈 깊은 학문과 진리를 탐구하고 새로운 문예작품을 창작하게 된다. 깊은 계곡에 하얀 산삼꽃이 피어있는 꿈 명예와 성공 등 소망하던 빛이 잘 풀림 깊은 계곡에서 동물 소리를 듣는 꿈 소속된 집단이나 단체에서 실력을 인정받고 위도가 될 수 있습니다. 권